오늘 10월 1일인가? âm 역으로. 양력으로 10월 1일이. 영국으로 10월 1일이가? 양력으로. 영국으로 10월 1일이가? 그거는 그거는 맞아. 근데 저 안에 해놨지, 창고를. 밖으로 뜯어가냈네. 오막걸 나갔다 놨네. 어? 오막걸 나갔다 놨어. 어디다 놓지, 뭐 농사요. 농사는 안 짓고 뭐 공사를 하려고 그러네. 안 지요, 뭐가. 우리 학교 막내 사오. 딸이 많은데. 다른 안 하고 큰아들만 이쪽 오는 것 같은데 딸은 그렇게 많아도 많이 안 보고 안 보이고. 오늘도 그나대는 말아요. 어깨 꼴보기 싫은데 말아요. 아니 살아있을 때도 안 왔는데 뭐 그래. 살아있을 때는 녹아갔어. 고추나무가 대단하네, 키가. 그럼 그거면 크네. 뒤에는 괜찮은데. 자들도 여기저기 많이 심어놓고는 그렇구나. 그 못 먹고 살려고 하면 그 이거만 치다보고 있어가 될 일이 아니잖아. 가깝네, 여보. 산속 가는 게 길 깎아달라 그랬겠지 뭐. 산속 가는 길에. 그렇겠지. 그거 산수 깎고 돈 주고, 그 뭐 밭이나 뭐 있으면 좀 깎아달라고 하면 깎아준다네.
다시 해가지고 못해. 그러기 쏟아내기 좀 못해요. 아, 이거 봐라. 사막이다. 뭐가? 사막이. 까마귀? 사막이. 아우, 저밤 많이 열렸네. 몰라, 그지? 위에 그냥 쭉 버려졌네. 저라고. 아버지요. 내 신사생이거든요. 신사생 아버지 밑밥 올리고 하는데. 아이고, 나중에 엄마 술 가져올게. 오늘 술은 안 가져왔거든요. 술 갖고. 어쨌든지 집안이 건강하고 해줘요, 아버지. 안 아프고 걱정 안 하고 하고로. 신사생 알지요, 아버지. 내가 제일 낫다면서요. 나중에 또 올게, 술 가이고. 요거는 정저보, 고저보, 이게 정저보. 이게 우리 할배고, 그래. 이거는 진저보고, 너한테는 고저보 된다. 나는 할배밖에 못 봤어요. 난도 그게 저 정저보는 못 봤어. 우리 할배가 봐도. 할배 뭐 내가 신발을 얼마나 할배가 삼아주고, 소미기자 캔다고 최고라 했는데, 이거 앞에가 끼를 안 부리고 일을 잘하겠더니. 불이 먹기 좋았는가 봐. 불이 먹고 좋았어. 깨를 안 부려가지고. 불이 먹고 좋았어. 일을 안 부리고. 마산동에서 밑에 절로 갔죠, 일로 갔어. 이런 데가 이 도시산 때가 있어. 감나무에 감이 한 개도 안 열리네. 어떤 감 달리요? 아무데나 안 달리는데. 산감이라 그런가. 생감이 알고 또 숭둥기라. 상감 그렇거나 말거나 그러면 안 주면은 상감이지 뭐. 이제 숭긋다고 보시면 하는 거지. 그래서 벌판에 감나무라도 심으면 자기 땅에서 자기 땅이라고. 그래도 풀도 저거 누가 와봤네. 전에도 그랬잖아. 왔네 사람이. 근데 그거 하지 말고 다 줄 거해. 따져본 거예요. 일하는 사람을. 줄놓고 하지.
장갑. 장갑이 어디 있어? 장갑질하고. 끄지 날라오네. 그 자로 가져와. 그냥 싸우지 마.
차에 아프 자식을 갖다 놓고 밭에 좀 가보고. 우리 아이가 너무 끝까지 있는 거 내가 그러면 좋거든. 작년에 어린 마음이 빠진다. 다 자리도 못하고. 그거는 죽기가 힘들어요. 아주 가팔라가지고. 죽기 힘들구나 말이야. 나 밭에 여기다 먹을게. 우리 밭에 여기 밭에 먹을게. 어디가 대가리가 어디가 깜짝이야. 서울집에 요새 자주 안 왔구나 말이야. 김치집에. 서울집에 말이야. 네, 가을에 오면 좋지. 좋은 게 문제가 아니고
풀멜 게 없으면 자주 안 오지. 그 뜨거운 데 말에 차비비가 깊어. 아유, 그걸 뭐 품매러 와야, 그게 시원하고, 저 나무 있고 그러니까 마음이 좋아가지고 오는 거지. 그래서 나무도 키우고, 오이 키우고 그러는데, 그게 좋아가지고. 좋다. 금방 꺼내니까 좋네. 오양기. 맛은 없더라, 이 밤이 그래도. 그만큼 게, 아니, 이게 응. 달지가 않는가 봐. 이게 저 조그만 밤이 거기서 그렇게 막. 돌밤 매콤한 거 반질반질하고, 오늘 씹으면 고소하고, 삶으면 아주 그만 뭐, 희한하게 고소하고 꿀밤이지, 꿀밤. 꿀밤이다, 그래. 근데 이거는 좀 멋쩍은가 봐. 멋졌고, 맛도 없고. 미누리 꼴거지, 우리가 집에서 밤나무 그거 태산같이 큰 거, 그게. 뭐, 그렇게 어놈이 다 비있는 것 같더니. 밤이 수입밤인가, 까만 밤일 때. 그것도 우리나라가 아니라. 이 종류가 틀린가 봐. 진짜 빼기 들어서 지름밤이라고 새카만 밤이 그렇게 사. 진짜 빼기 고 알은 커도 이거만큼 맞은데. 거기 새까맣더라고, 밤이. 오빠 순금도 그것도 새카매 까만 빛이 더 많이 나지 이건 그거다. 징그러워서 못 먹겠다, 이건 조금. 그래나 많이 되겠다. 이거 놓고 이거 관리가 안 나는데. 얼른 싸가지 갈. 나놓고 다 상관없어. 버리지 않는데. 그냥 나는 버리지 않는데. 놔둬, 놔. 이리 왔지. 저리로 가, 밑으로. 이리 글로 가. 그쪽 구멍 있어. 나가지. 글로 가는 거지. 아까 어딘가. 아이씨. 신할 할아버지 산소는 없어졌는가 봐, 그러면. 그놈은 없어가지고. 없어졌어. 아이고, 왜 그래요, 그래. 나도 뭘 그래요. 하도 집안이 일이 안 풀리니까, 이거
무당말 듣고 그래요. 얼마나. 제가 뭐 저도 안 하고 듣기도 그렇거든. 또, 미성은 또, 네가 지사지사가 안 되니까 내가 입이 보내주지 않아도 말을 못하고. 아, 좋다. 아, 조금 말끔하게 깎았네. 저는 잡풀도 안 나네. 깨끗하네. 미리 저걸 하잖아. 약을 한 2번 해주자. 산소에 훔치는 거. 3월 달에 한 번 얹히고 6월 달에 한 번 얹히고. 그렇게 큰 불은 없어. 그것만 하면 일이 빠져나가면 좋겠던데, 이쪽 밭으로. 이거? 아니, 이거만 아니면. 아니, 이거 때문에 무거워서 못 가, 이걸로. 그게 문제가 이거 지단한 거 들고 다니다 툭 집어가면 또 돈하는 거. 가운가무에 대추나무 있잖아, 왜? 오른쪽 편에. 어디서 그게 이집 큰집 커가 아닌가 그렇대. 그래요. 그러니까 이 사람이 둘째 아들이고 딸이 있고 이랬는데 똑같이 농가 본게 그 작은 아들은 큰 아들이 좋은 건 다 하고 대추나무도 큰 아들이 다 하고 대추나무 그 지내서 조금 가면 웅디 같은 묵밭이 하나 있대요. 그걸 하라 카더래요. 그런다고 할머니가 막 욕을 계속 하는 게라 부자인 줄 알고 시집 보냈지만 우리 국회부터 한 살도 먹었어. 부자인 줄 알고 시집 보냈지만 작은 아들이라고 좋은 거 저들이 다 하고 옳은 거 하나 못 얻었다고. 그래 어찌게 웃었던지. 그래 놈은 조만한 게 인물은 없었다. 그래도 아무나 찍어 착해요. 딸이 똑똑하대요. 딸이 저 시외버스 터미널 안에 오래됐대요. 더 파는 거. 법하는 거를 뭐 높은 사람이니까 안 하겠지. 그것도 우리 버스 타고 나올 때는 젊어서 아가씨였어. 28, 27 그랬는데 지금 가면은 한갑 지난 것 같아요. 할매들이 앉아있어. 그래 뭐 누구 더 하고 덜 하고 아이고 막 다 갈랐대요. 그래가지고 하도 할머니가 욕을 해서 그랬어. 웅디 같으면 흙을 퍼다 보면 저 높아져지 뭘 그리 욕을 안 하냐 하게 속이 상해서 그랬는데 부자인 줄 알고 시집 보냈지. 아까 와가지고. 어? 아까 와가지고. 아까워가지고 자기 딸은 도마에 매롭게 얌전하고 이쁜이에요. 근데 처음 보고 시집을 안 간다 하더래요. 그래도만은 대구에서 공자 댕겼는데 딸이 그 사후된 사람이 택배를 말이라 꽃소고리를 자꾸 붙이더래요. 그런 게 보면 꽃소고리에 반해가지고는 엄마 나 그 시집 간다 하더래요. 그래 시집 보냈다니. 아이고 그래도 좋으니까 꽃도 보내고. 아니 신랑은 무슨 말 마음에 드니까 자꾸 꽃순이라고. 그러니까 그래 살면은 잘 사는 거라. 서로 좋아야지. 그렇게 좋으면은 힘들어도 같이 살아내는데. 그리고 아들하고 서울 있고 그 신랑만 그 전에 사시 공장 했다네. 그리고 신랑만 정리 있잖아. 그 면사무소 뒤에 그 집이 있대요. 아버지 살던 집이. 그 집을 뜯어가 이 사람이 새로 지었어. 그러니까 집은 이제 이 사람이 차지했지. 아유, 속으로 죽었을 마음에 들면 자꾸 간청을 하면 너무 안 돼요.
고추도 많이 안 달렸겠네. 대가 가늘한 게 막 그렇네. 이게 다 땄지. 가을에 헛도 다 꼬치가 많이 열리면은 저 대가 손가락, 엄지손가락 말에 굵고 튼실해요. 근데 아이고 매실을 이렇게 마시면 놓고는 따먹긴 따먹었나 몰라. 아니 달릴 때도 있고 안 달릴 때도 있고 그래요. 매실 딸때 다 풀려대다. 먹을 게 사가라고. 이제도 남자가 그냥 받는다. 다음날 초등에서 떠났어. 여기 있는 사람 어떠라고? 이 동네 사람들만. 그러니까 내가 누구한테 물었어. 저 사람 어디 사느냐고 물었지. 여기 있거든. 여기서 하는데 그 집이라고. 집은 이층집으로 뭐 방도 많네. 그런도 많은 사람이다. 그러니까 이 산골 쪽에다가 집을 짓지. 평지도 짓기 힘든데 이런 산골 쪽에다 돈을 들여가지고 저렇게 큰 집을 짓는데 사람은 없는 모양이네. 한 번 언제? 뭐 그거 갱작갱작 하는 거 노래하는데 노래방. 그거 갖다 놓고 막 한 번 언제 얘를 덜살이 났더라고. 이게 거의지 할머니도 없는데 그랬지. 농소로 일하는 데 와가지고 장난하나 시끄럽고 그렇게 큰 소리 난다. 요새 좀 아이고 얼음도 한 개 따고 직접 밭에 가볼까? 깨도 누군가 보고 밀물도 안 쓰러졌는가 보고. 딱 여기 이 집으로 붙였대요. 그리고 그 집에 할머니가 이 집에는 자기는 사용하고 안 된다. 이거 쪼가리해서 그랬어. 얼음 달라고 그러면 뭐가 이거 갈까? 뭐 담아야지 거 아니라. 이걸 피야? 얼음 뭐 아무것도 안 가져가고 병원에 가는 거 하나 파는 거. 내가 이거